Pithapuram UPSC ట్యూషన్స్ ఓన్లీ ఇన్ తిరుమల IAS ఇన్స్టిట్యూట్ చైతన్యపురి కాల్ చేసి ఇప్పుడే జాయిన్ అవ్వండి. అటు తెలంగాణలో అత్యల్ప ద్రోణి కారణంగా మరో 2 రోజులు వర్షాలు పడే అవకాశం ఉన్నట్టుగా తెలుస్తోంది. ఆసిఫాబాద్, మంచిర్యాల, జగిత్యాల, సిరిసిల్ల, కరీంనగర్, భూపాలపల్లి, ములుగు, భద్రాద్రి, ఖమ్మం, నల్గొండ, వరంగల్, జనగామ, సిద్దిపేట, రంగారెడ్డి, హైదరాబాద్ తదితర జిల్లాలకు వాతావరణ కేంద్రం ఎల్లో అలర్ట్ను జారీ చేసింది. అలాగే రాగల 2 రోజుల పాటు ఉష్ణోగ్రతలు తక్కువగా నమోదవుతాయని వెల్లడించింది. ఇక అకాల వర్షాలతో తెలంగాణలోని పలు జిల్లాల్లో కురిసిన అకాల వర్షాలతో భారీగా పంట నష్టం జరిగింది. వడగండ్లు, ఈదురుగాలుల కారణంగా వరి, మామిడి, మొక్కజొన్న రైతులు తీవ్రంగా నష్టపోయారు. వడగండ్ల వానతో కరీంనగర్ జిల్లాలోని 13 గ్రామాల్లో 336 ఎకరాల పంట నష్టం వాటిల్లినట్లు వ్యవసాయ అధికారులు ప్రాథమికంగా అంచనా వేశారు. 321 ఎకరాల మొక్కజొన్న, 15 ఎకరాలలో వరి పంట దెబ్బతిన్నట్లుగా గుర్తించారు. చొప్పదండి, రామడుగు, కరీంనగర్, కొత్తపల్లి మండలాల్లో 213 మంది రైతులకు సంబంధించిన పంటలు పూర్తిగా దెబ్బతిన్నాయి.